ผมนะบองโอนนะบาดอยยืมปลายเชียดดบวงตือรีไซโกนใจเด็กขาดในชั้นจูดชั้นจูดรีไซในไทยไซนี่คือลปูตรบายนะบองโอนนะจูดลังปูเลสมานคือเลสแผลมอยดับปีบาดเลสมานคือเลสปรามรอยดับปีปัวสมานคือปัวสวายนะบองโอนนะบาฉันกนชายประสริฐการในชั้นจุดเข้มจังจุ่มเหยียบจุ่มบองโอนกนขมวยทาเรียสไซระบอกลูกเนี่ยคือลังปูตรอดใบบ่าไฮเอาไว้ได้สำคัญนู้คือเลขสำนักคือเลขปรามรอยดอกปีปอสำนักคือปอสฝ่ายฉันกนชายประสริฐได้การในชั้นจุดเข้มส่งไอ้กนชายคอมเมนต์เลขสำนักคือเลขปรามรอยดอกปีไฮก็ช่วยแชร์ในวิดีโอลูกครูมหาชมมุ้ยដាក់លេខ512ខមមិន512ហើយក៏ share នៅវីដេអូលោកគ្រូមហាជុំមួយដាក់លេខ512ដើម្បីទទួលយកនៅលៀបដើម្បីទទួលយកជ័យដើម្បីទទួលយកនៅលៀបសំណាងកូនចៅប្រុសស្រីទាំងអស់ជាទីគោរពនៅថ្ងៃស្អែកនេះលោកអ្នកដែលកើតនៅឆ្នាំជូតលោកអ្នកនឹងទទួលបានលៀបបានជ័យណាបាទតាមរយៈការប្រកបនៅកិច្ចការងារប្រចាំថ្ងៃរបស់អស់លោកអ្នកនឹងគឺថ្ងៃស្អែកនឹងមានលៀបមានជ័យចូលមកក្នុងខ្លួនរបស់យើងហើយបាទលៀបនោះបានមកពីណាបានមកពីការរកស៊ីប្រចាំថ្ងៃនឹងឧបមាថាយើងលក់អីវ៉ាន់អញ្ចឹងទៅលក់ដាច់ខុសពីធម្មតាបានផលចំណេញច្រើនឧទាហរណ៍ថាយើងលក់គុយទាវអញ្ចឹងធ្លាប់លក់ម៉ោង10អស់យើងលក់អស់ពីម៉ោង8ទៅមានម៉ួយមានអតិថិជនគេមកទិញលឿនអីទៅឆាប់អស់អញ្ចឹងទៅណាឆ្នាំជូតហើយក៏មានលៀបមានជ័យអីផ្សេងទៀតទៅការងារដែលដាក់ទុនរកស៊ីយូរហើយអត់ទាន់បានផលចំណេញក៏នឹងទទួលបានផលចំណេញមកវិញរបស់របរដែលដាក់លក់យូរហើយមិនដាច់រាំងស្ទះក៏ប្រែคลายទៅជាដាច់វិញអញ្ចឹងណាបាទលុយដែលគេច្បាក់កន្លងមកយូរមិនដែលសងហ្នឹងក៏គេសងវិញរឿងរ៉ាវផ្សេងផ្សេងដែលអសកម្មអីហ្នឹងក៏អ្វីអ្វីនឹងល្អមកដូចដើមវិញគ្រប់យ៉ាងទាំងអស់សម្រាប់កូនចៅបងប្អូនកូនក្មួយដែលកើតនៅឆ្នាំជូតហើយបើនិយាយអំពីការធ្វើដំណើរទៅទីចិត្តទីឆ្ងាយវិញអ្នកកើតឆ្នាំជូតគឺមានសុខសុវត្ថិភាពទាំងទៅទាំងមកណាបងប្អូនណាបាទលោកអ្នកអញ្ជើញទៅកាន់ទីចិត្តក៏បានអញ្ជើញទៅកាន់ទីឆ្ងាយក៏បានគឺអញ្ជើញទៅណាក៏បានដែរពេលយប់ក៏បានពេលថ្ងៃក៏បានពេលណាក៏ដោយឲ្យតែបងប្អូនកូនចៅលោកចង់ធ្វើដំណើរទៅនោះគឺនឹងលោកទទួលបាននៅដំណើរមួយដ៏ជោគជ័យដំណើរមួយដ៏មានផាសុកភាពដំណើរមួយដ៏មានសុវត្ថិភាពទាំងទៅទាំងមកហើយជួបតែនឹងរឿងរ៉ាវល្អៗនៅក្នុងជីវិតមិនមានអ្វីដែលជាចំណុចមួយដែលជាការរាំងស្ទះទេហើយបើនិយាយអំពីបញ្ហាសុខភាពវិញនៅថ្ងៃស្អែកនេះលោកអ្នកដែលកើតនៅឆ្នាំជូតជោគជតារាសីរបស់អស់លោកអ្នកគឺពោពេញទៅដោយភាពគេហៅថាល្អប្រសើរណាសុខភាពល្អរឹងមាំហើយបើសិនជាឈឺក៏ជាវិញដែរលោកអ្នកដែលកើតឆ្នាំជូតនៅថ្ងៃស្អែកនេះគឺมันមានអីដែលជាការរាំងស្ទះហើយក៏มันមានអីដែលជាបញ្ហាធ្វើឲ្យលោកអ្នកមានភាពអសកម្មឬមួយក៏មានភាពមិនសប្បាយចិត្តដោយសារបញ្ហាសុខភាពរបស់អស់លោកអ្នកទេរឿងរ៉ាវស្នេហាវិញអ្នកកើតឆ្នាំជូតកាន់តែផ្អែមល្ហែមប្តីស្រឡាញ់ប្រពន្ធស្រឡាញ់ប្តីគូស្វាមីភរិយាថ្មីថ្មោងក្តីគូស្វាមីភរិយាដែលរៀបការយូរឆ្នាំទៅហើយក្តីក៏រស់នៅពោពេញទៅដោយសុភមង្គលមានការយល់ចិត្តគ្នាមានការស្រឡាញ់គ្នាមានការដឹងសុខទុក្ខគ្នាទៅវិញទៅមកហើយក៏ចេះអត់ឱនយោគយល់អធិស្ឋានឲ្យគ្នាទៅវិញទៅមកហើយបើសិនជាប្តីប្រពន្ធដែលឆ្លោះគ្នាប្តីប្រពន្ធដែលប៉ះពាកសម្ដីមាត់កមួយគ្នាក៏ត្រូវរើគ្នាវិញហើយក៏ជួបគ្នាវិញស្គាល់គ្នាវិញត្រូវគ្នាវិញណាបាទសង្សារដែលឆ្លោះប្រកែកគ្នាក៏ជាគ្នាគ្នាវិញរាប់អានគ្នាវិញចឹងទៅណាបងប្អូនណាបាទអញ្ចឹងវិលមកវិញកូនចៅដែលកើតនៅឆ្នាំជូតរាសីឡើងខ្ពស់ត្រដែតលេខសំណាងគឺលេខ512ពណ៌សំណាងគឺពណ៌ស្វាយរឿងរ៉ាវនៅក្នុងជីវិតអស់លោកអ្នកគឺល្អគ្រប់យ៉ាងអញ្ចឹងលោកអ្នកដែលកើតនៅឆ្នាំជូតខ្ញុំសូមឲ្យខមមិនលេខ512
hơi có chui xe nơi bị điếu lục rù mà hai chỗ mũi đã lên pram rồi đọc bị đuổi khí làm bây áo lục nẹ tự tuôn dụng liếp tự tuôn dụng cháy tự tuôn dụng nơi sẽ cái đầy sốc sẽ cái đầy chùm rãi nơi nóng chỉ vẫn ở đó bỏ lục nẹ chỉ bị xe nó cửa vấy đại lục rù mà hai chỗ ban chùm hiệp chùm bà ô khôn ná dương sông bằng tó chùm buộc con cháu pro sợi để cái nơi nằm lời mình mà đón bà nam chơi thật ta chỗ chị ta đi xây rồi bỏ bóng phôn con mũi nữ ở ngay xài nít ta đi xây bỏ lục nẹ nít ở giang ná khi mình lẹ hay còn mình bằng ông dù đã xong chuẩn bị chung tay mặt đón cứ ở nam chơi đi xây rồi bỏ lục nẹ nơi ngay xài nít có buộc trở lại được nghĩa nát bà lê sầm nán cứ lên mà rơi hạ buồn bà lê sầm nán cứ lên mà rơi hạ buồn qua sầm nắng cứ qua tận miệt là bom pháo nát bà chấn bom pháo côn chay đại ca nơi nằm lứ cứ ri xây là bỏ lục nẹt cứ lại qua trọt đài hai lê sầm nắng cứ lê mà rồi hà bốn qua sầm nắng cứ qua tận miệt là bom pháo nát bà chấn côn chay pro xây đại ca nơi nằm lứ xôm comment lê sầm nắng cứ lê mà rồi hà bốn bà hai có qua sầm nắng cứ qua tận miệt nát bà chấn lúc nẹt đại ca chăm lời nơi thay sai nít nhom chăm chuẩn nghiệp chun tha lúc nẹt nâng miền liêm lúc nẹt nâng miền chơi hai lúc nẹt bật ma nơi kết cả ấy cứ rồng mến ban nơi sẽ đây sóc sẽ đây chấm ra anh chụp chơi xong bạc co đôi ở với đá lúc nẹt phong bật ma lúc nẹt miền liêm miền chơi nát bà lúc nẹt lụa đố đa lúc nẹt rồng xì ấy có rồng xì bàn phó chân cho cha một chùm nuôi chui đô ngay chất có căn tay là ồ nát bà bật thuê cá nâng bàn prạ chùm nôn bàn prạ bằng thang prạ được tập chất vì trở vải nia vì một lực một trầy địa chá ấy chạy đa ông chân tất bà vay vay khúc giá cứ rồi luôn hai bên dưới bì ca thuê đồng lá tới ti chất ti ngay vĩnh lục nhẹ đại ca nơi chân năm lấy có rồng mẹ từ tu ban nơi sốc sơ vật tập hiếp càng tơi càng màu nát bông phổ nát mình miền cả rèn ste rồi môi còn mình miền cả bạc pol rồi môi còn miền cứ thà vậy nụ tề chẳng cứ sơ vật tập hiếp tâm tái đôi chuẩn nghiệp chun chẳng cùng an tại cứ mà hai chúng tu tiền thà riết say là o thôi đồng lá ấy dương bạc lươn dương ọt cơ độc bạc trà cho hai miền cả phải pro hết mình miền cả prong bị giáp ảnh nâng vi chế cả từ tu khó trời đòi khôn ai nát lục ru mình đần tề bàn tay và tu bay trên lê giang na có đó dương còn miền cả prong bị giáp tỏ đài hơi bánh hà sốc gặp hiệp vĩnh có là o đài ọt miền chư krôn ấy tế nơi thay sai mi bỏ chư có chia vĩnh đài nát bà thay sai mi bỏ chư có chia vĩnh đài lục nẹ để cả nơi chăm chút bà chư có chia vĩnh đài mình men chút tích lời bà chư có chia vĩnh đài cứ sốc gặp hiệp là o bà xa bà bây thay thoàn nát chẳng lục nẹ để cả chăm chút bây cứ hên hên nát bà xong tốt cho lòng là hôn chư cứ hên cứ chụp chế cứ sự vật tập hiệp, sự phù sốc tập hiệp á, riêng rai sai ha căn thở là o tiệt nó căn thở phải em là hai đối tượng cảm sao mình chẳng thò mà đáp ở đây và vốn đại tượng cả thay mấy thằng máu cứ sờ lạnh khi nia vô chật khi bàn tay dương cả du chân nam ta hỏi cái đấy có riêng rai ở đây và vốn của sai dương có miền cái thập hiệp phải em là hai em hiệp sờ lạnh khi nia vô khi nia đại hai co ở vậy đại rất tai sầm khăn tiết được cố chăm chỉ nghiệp chun đã bong bồn cồn không mùi đặc hỏi bàn chỉ nghiệp thá rương rai sai ha mình tha tập đây và bồn tết cù song xa cù sai ấy nó có sờ lạnh khnía ắt lủng mút chủ mùi khnía cái tha phải em là hai em chủ mùi khnía ấy nó cứ cục vàng đặc hỏi nó cứ bồ bính đặc đói cái hai tha hiệp mùi đá phải em là hai em hai có chục chỉ bà chẳng tờ lọc màu vĩnh con trái để cái nơi cho nam cháu riêng xây lại phù hóa ná ba ngày đi lại phù khăn hay lê xâm láng mà rồi hà buồn hay bò xâm láng cứ bò tật miệt ná bà bông phô con trái bật ma kết cả ấy bông phô con trái phụ ấy có tụ tụ bàn nơi sẽ cái đây sắp sẽ cái đây chẳng ràng hình hình chụp chây chạp bì ở bên này tỏ tờ ná chụp bò ai sầm nang là o chụp bò ai hên chụp bò ai miền liệp tận ọc nia nát bà cùng click comment lên mà rồi hạ bốn đập bay vô liếm hơi xe nơi video của hai chung mới đã lên mọi hạ bốn đập bay vô chày nát bà chân dương và to tiệt nát bong phôn nát bà sầm rạp bong phôn đại ca nơi chân nằm lấy xong và chọc thường phần nâng dương và to đó bong phôn cồn mũi đại ca nơi chân nằm khá là bình mặt đồn lúc nẹ đại ca nơi chân nằm khá
รีไซด์บอกออกลูกเนี่ยคือมันจุ้มเลขสำนังคือเลขผมมวยร้อยตับผมมวยปอสำนังคือปอเพราะแผลยำส่งอันในยัดจุ่มเบียบจุ่มมาดองเตี้ยลูกเนี่ยในการในชั้นน้ำค้างรีไซด์บอกออกลูกเนี่ยมันจุ้มเลขสำนังคือเลขผมมวยร้อยตับผมมวยปอสำนังคือปอเพราะแผลลูกเนี่ยในการในชั้นน้ำค้างเลขสำนังปรำมวยร้อยดับปรำมวยรีไซมัดจุ้มปอสำนังปอปภัยจังโกนจากประสริดในการชั่งข้าวจำส่งเอาคอมมันเลขปมวยร้อยดับปมมวยให้ก็ช่วยแชร์ในวิดีโอลูกครูมาให้ชมมวยดับเลขปมวยร้อยดับปมมวยดับใบตัวเยอะเรียบดับใบตัวเยอะใจลูกเนี่ยในการในชั่งข้าวในไทยใส่ดีกาบ่มเป็นกาเงี้ยก็โดยจีบแบบเพียบรู้ในมุกกระบอกรู้ในประจำทั้งไงบอกออกลูกเนี่ยคือประตูดาวเราลุ้นทอมดามันมีไอ้ได้เชี่ยการเรียงสเตะให้ก็มันมีไอ้ได้เชี่ยปัญหาเพื่อเอายืนต่างออกนี้จู่ประเทศในการลงบาดได้บายท่าคือเรียงคือเราลุ้นเตือนนะบ่าประตูใบชื่อมันมีพอจมหนังเตะก็เราลุ้นได้ก็จบใจเตะได้นะเนี่ยทบลุ้นไอ้ก็ลุ้นหนังเตะเนี่ยทบเพื่อไอ้ก็เพื่อหนังเตะคือบานหล่อภาษาบานเราลุ้นจำนายไอการทั่วลำนาเตตีจตีช่างไงเนี่ยการชั่งน้ำค้าคืออัตเมียนไอได้เชียร์เรื่องร้ายได้แรงสเตียสมีบชีวิตบอกลูกเนี่ยเต้คือลูกเนี่ยเชื่องตื่นเล็กตื่นกลางตื่นเชื่องตื่นตุ้งบุ้งไอคือบางด้วยบ่มนองนะบางหยุดอาทิตย์ไอก็ตื่นบางได้อัตไอเต้เฮาจำนายไอปัญหาสกปรกเพียบวิ่งลูกเนี่ยการชั่งน้ำค้าคืออัตเมียนไอเต้คือสกปรกเละอ่อทอมดาอาจตัวตัวเยอะในแก่ไฮทากาบังเป็นในปุระกรรมบานชรานอัตเมียนไอได้เชียเพื่อเอายืนนั้นกรนชื่อกระไดรงเงี้ยไอเต้เนี่ยการชั่งขาละบานในไงใส่นี่ปัญต้าไว้ได้สำคัญยิ่งจังจุ่มเย็บจูนท่าเธอไปหยาบมวยติดตั้งลูกเนี่ยในการในชั่งขาเนี่ยคือไปหยาบเรื่องเปลี่ยนสมดายจมวยในเรื่องสไนฮาร์นั่นคือไทยใส่เนี่ยเรียงเมียนเพียบประกำประกอบมวยขณีชราติดนะมองโผล่นะบ่าเนี่ยการชั่งข้าวในไทยใส่นี่เรียงประกำประกอบจมวยขณีฉันบัดดังครวนให้อัดหมดคำหมดสังกัดจัดเอาคำแต่บ้านตื้อสิกรายสไนฮาบ่อยยืมเมียนศกเซมสารบ่อยยืมมันอัดหมดเต้มันคำหมดสังกัดจัดเต้วิอาทเวอร์สิกรายสไนฮาบ่อยยืมจูบประเทศแต่นั้นเรื่องมันหล่อทเวอร์ยืมจูบขณีเพื่อเยื่อประกายคลีให้ขาดเลียบขาดใช้ขาดตรอกขาดสมบัติให้ติดชูคลีเหมือนชูไงนั่งให้เถื่อคลีวินเทคือชูไงนั่งให้คือปีใบไงบุญแผงไงอย่างฉันเถื่อการเงียไอเถื่อไปเพี้ยซาไอเถื่อจะเจ๊ไอก็ขาดบ่อนใดฉันตลอดมาวิ่งโกนใจในการชั่งค้าคือเอาไปหยัดจุ่มปูเรื่องสไนฮาบ่าฉันอ่ะบ่าฉันขยมส่งจุ่มเบียบจุ่นดอกบองปองกลมขมุ้ยในการชั่งน้ำค้างรีไซด์ดอกบองออลูกเนี่ยในไทยใส่นี่คือมัดจุ่มเลขสำนังคือเลขประมประมุ้ยร้อยดับประมุ้ยประมุ้ยร้อยดับประมุ้ยปัวสำนังสำแบบก้นใช้ได้การนึ่งชั่งน้ำค้างนี่บองปองคือปัวปรบแพ้หายรีไซด์มัดจุ่มบ่าฉันสมเอาบองโอนโกนใจต่างอ๋อได้การในชั้นข้าวนี้คอมมันเละสำนังคือเละปมวยร้อยดับปมวยปัวสำนังคือปัวประภัยนะคอมมันให้ก็ช่วยเสียลูกรูมหาจุ่มทองบ่าให้ก็คอมมันนั่งเสียนั้นละอ๋อให้ก็จุกจี้ให้ก็เชี่ยการนอมเลียบนอมสำนังบอลบองโอนโกนขมวยต่างอ๋อคลีพองได้ลูกครูสมออกคนนะสมัยลูกเนี่ยในการในชั้นค้าลบ่าก็ประหยัดประหยัดตั้งชมพูเรื่องรายสไนฮายื่นประต่อที่มาดอลจูบจิตตาที่ใส่คนใจประสริได้การในน้องชั้นท่อวิ่งมาดองคือมัดจุ่มบ่าที่ใส่มัดจุ่มนะมันไล่มันจอดที่คือมัดจุ่มหายเละสำนักคือเละผมเปิลร้อยมาพยผมมุ้ยปอสำนังคือปอปฏิเมฆบองโอนนะบ่าปอสำนังคือปอปฏิเมฆจังบองโอนโกนใจประสริดได้การในขนมชั้นนำท่อค
ือรีไซระบอกออลุกเนี่ยมัดจุ้มเลขสำนักคือเลขปมปลร้อยมาเพย์ประมุ้ยปอสำนักคือปอปฏิเมย์ลุกเนี่ยในการทำท้อโซมคอมมันเลขสำนักคือเลขปมปลร้อยมาเพย์ประมุ้ยเต้ให้ก่อช่วยแชร์ในวิดีโอลูกครูมหาจุ้มมุ้ยดักเลขปมปลร้อยมาเพย์ประมุ้ยลูกเนี่ยประสัยแต่งอ้อในการในชั้นนำท่อจูกจิตตาเรียไซระบอกลูกเนี่ยในไทยไซนี้มันชุ่มกาประกอบกิจการเงี้ยหรือมวยกับการเพื่อในกิจการเซ็งเซ็งดำไปชีวิตเพียบจึงจำชีวิตระบอลูกเนี่ยนุ๊กคือตัวบ้านในพอลล์บ้านในทางกาประกอบกิจการเงินประจำทั้งไงการลุกโดการโรคซีการจุ่มนวลจุ่มปลายการวัยวัยกรุบยางนั่นคือเมียนการรลูนนะประตูใบเชียร์เหมือนเมียนการบานพอลชรานคลังเมียนเลียบเมียนเชยไอ้ก็น้อยก็ยืงรลูนได้สำหรับในทั้งไงใส่หนึ่งบารลูนรู้นะแม่ท่าผมประตูทอมาด้านะบองโอนถูกไอ้บองโอนลุโดไอ้ก็ซ้ำประกอบก็หล่อก็จุกใจก็ดำนาคาก็ประตูดาวรู้นผ่องได้ให้เอาไว้ได้สำคัญที่นุ๊กบองโอนอาแกให้ทำเมียนเพียบสบายรีเรียชราอันบ่าเมียนเพียบสบายรีเรียชราอันนะในไทยใส่นี่การเพื่อดำนาตัวตีจะตีช่างไงลูกเนี่ยการนำท้อฉน้ำท้อนั่งคืออาทัวดำน้ำบานนะบานจึงเตยตีนากบานได้อดเมียนไอได้เชียปัญหาได้ลูกหูอ้อยหามคอเต้ลูกแน่จึงเตยนากบานได้นักจิตง่ายคือเบียสไลต์แต่เลือกกาจองบานระบอลูกแน่นักจึงเตยเจาะบานกาทัวดำน้ำสกับเพียบในไทยใส่นี่เนี่ยการฉน้ำท้อประหยัดติดบองโฟนนะบานสกับเพียบเนี่ยการชั่งท้องลูกเอาเมียนกาประหยัดประหยัดติดในทางไอซ์ไอซ์นี่บ้ามันประหยัดได้ชื่อหายนะเคยเพลียงเธอเตยโจลเจริญหามจีมอโตจีกองกัดเพลียงหรือมวยกอดกัดเพลียงเตยรกไอเพลียงเตยรกชัดตัวนะบองโฟนนะหายมวยเทียบเปียกวอนจมวยในเรื่องไรส์ไนฮาวิ้งลูกเนี่ยในการในชั่งบ้าไม่เทียบหายบ้าจงเวียนเรื่องราวสไนฮะลูกเนี่ยในการในชั้นทอหน้าบองโอนนะบ่าคือจูบประเทศแต่นังเพียบแก่ทารีจำรานสลันคณีฝ่ายหายรุงเรื่องเมียนการยุลจัดคณีเตวินเตมาวนะบองโอนนะบ่าสไนฮะสำหรับเนี่ยการชั้นทอคืออดเมียนไอได้เฉียบปัญหาอุปสรรคเต้คือรุลุนสลันคณีจุกใจจมวยคณีจังยืนเวลตลอดมาวิ่งบองโอนโกนใช้ได้การในชั้นท่อรีไซมัดชุ่มเละสำนังผมเปิลร้อยมาเพย์ประมุ้ยปอสำนังปอปฏิเมย์รีไซระบอกลูกเนี่ยมัดชุ่มนะจังคอมมันเละผมเปิลร้อยมาเพย์ประมุ้ยเต้สำเนียบเนี่ยการชั้นท่อไฮก็เซียในวิดีโอลูกคู่มาหาชุ่มมุ้ยเต้ดักเละเปิลร้อยมาเพย์ประมุ้ยโดยนี้วัยวัยหล่อปันท้ายเรื่องสกปรกเพียบบังติดนะบองโอนนะบ่าแต่ปัญหาตีบ่าออกคนนักยมส่งประจบเรื่องลูกเนี่ยในการชั่งน้ำท่อถึงปัญหาโจมักดอนลูกเนี่ยในการในชั่งน้ำรงลูกเนี่ยในการในชั่งน้ำรงเลขสำนักคือเลขปีร้อยหกบุญบ่าเลขสำนักปีร้อยหกสิบบุญบ่าเนี่ยการชั่งน้ำรงนักคอมมันเลขสำนักปีร้อยหกบุญทั้งบ่าหายเรศใส่บ่อยยืนเรียงสลดบังติดหายนะบังปนนะบ่าปอสำนังคือปอกระห้องนะบางคนนะบ่าปอสำนังปอกระห้องนะลูกเนี่ยการชั่งรู้บ่าลูกเนี่ยการชั่งรู้ปอสำนังปอกระห้องฉันคนใช้ประสัยในการในชั่งรู้รีไซคือเรียงสลดบังติดหายเลขสำนังคือเลขปีหกบุญนะบ่าประตูใบชีสลดบังติดกับเป็ดแมนปันไตเวียมันเชียปัญหาไอเต้ลูกเนี่ยอาคอมมันเลขสำนักโจลไอเลื่อนเต้บ้าคือเลขปีร้อยหกสิบบุญหายปอสำนักคือปอกระห้องนะบองปองคนใจนะจังบองปองคนขมุ้ยแต่การในชั้นนำรุ้งซูมคอมมันเลขสำนักคือเลขปีร้อยหกสิบบุญรีไซลูกเนี่ยสลับจบนะบ้าไงใส่นี่ลูกเนี่ยนึงเมียนตุ่มนอชูต่อเต้นจมูกนึงเนี่ยเพื่อการจมูกนะบ้า
ไงใส่เนี่ยลูกเนี่ยนังเมียนตุ่มงอชูตัวเต้นจมูกนังเนี่ยเพื่อกาจมูกนะบัสันเจียงเจียปะเทียนบัสันเจียงเจียเท้าก้ายยื่นนังเถิดชูปะไก่ขี้จมูกนังโกนใจกราวเอาวาดอย่างตั้งแต่ใส่ก่อนะบ่าให้บัสันเจียบกเลิกโดยขี้กว่าชูขี้จมูกนังเนี่ยบุ๋มเป็นกางยีจมูกขี้ได้ฉันส่งเอาโกนใจได้การในชั้นนำรงนังเมียนกาอัตมดให้เมียนกาประหยัดประหยายจมพัวกาบ่มเป็นกิจการเงียประจำทั้งไงบ่าประหารเชียบองโอนต่างอ้อนกัวตายเมียนกาปรองประหยัดบานปัวให้ก็เมียนกาแก่หายทาอัดมุดไอคามแต่บานนะเอาจังไอเมียนกาชลุกเนียเต๋ปีปัวท้ากาณาแต่เมียนกาชลุกเนียคือหนึ่งขาดเลยขาดสอบขาดกรุบนะการนี้ก็กระปงแต่ระลุนการนัดเตรียมการชลุกเนียโจลเมาคือมันระลุนเตี๋ยเตะบ่าหายการนี้กระปงแต่ระลุนในบะเมียนการคังหายคือประกอบเชียนปัญหาขาดลายหายจังสมอเมียนการประหยัดประหยายติดนะการนัดเตรียมปัญหาขาดลายหายมันระลุนหายเรื่องไอเซ็งก็ชื่อกบาลได้ก็เวิร์มมกได้จังอัดใส่ละออมันเต้เนี่ยการชนำร้องอเมียนการอัดมุ่งติดก็มีการเชี่ยวชาญการทั่วดมน้ำเตยตีจะตีใช้อัดมีปัญหาหนามุ้ยแต่อักขานหรือมุ้ยก็แรงเสียเต้โกนใจโปรสไลน์เจอตะบานนะเจอตะนาก่อนเจอตะเสียตะจัดบอลุกเนี่ยบานเตยจัดเตยใช้เตยเล็กเตยกลางเตยเชิงเตยตะบงไอ้ก็เจอตามกาคู่เจอตามสำรูลจำไหมไอ้กาเงียได้ตยเตยผีเพี้ยสายนั่นก็เจอตะบานบางยี่ปีเรื่องสกปรกโลกเนี่ยการชนะมรุ่งอัศอัดไอเดสสกปรกหล่อบาสไอนี่สกปรกหล่อทอมดาประสาทไทรคลาณะอัดมีนชื่ออัดมีนกรนอัดมีนกระไดอัดมีนหลงงี้อัดมีนตะเจอัดมีนไอเดสคือหลงเมาไอรูบ้านตัวตามเอาไว้ได้จีอัดตะเพียบระบบมนุษย์ปัจจัยเรื่องไรสไนฮานองวินนะโลกเนี่ยในการชนะมรุ่งคือประหยัดตอมเปียตอมสมใจตั้งที่ผู้ทำได้กับหลายเธอก้าเหี้ยงมันเมียนกาอัดมดชูคลีให้อารมณ์มูไม้คือสายพี่มาดอปเตะเตียนจังคือยมกระทาขังโกวัยแต่ฮะบ่าจังส่งเอาเมียนกาอัดมดนะบ่อชนละชูหลายเธอก้าให้มาดอปเตะเอาไปอันหลายจังลูกเนี่ยเดินเมียนปัดได้หรือมวยก็เมียนปอบปนได้การในชนามรงนะสายนั่งก็เตรียมเลือกตัดจัดกอดเตยบัสันเชกวัดมุกเซอรีให้บัดสูนองกอดเต้ก็มาสูนเต้กอดกระไดหลับในเจ็ดกอดฉลอยมาเต้เวียกระไดกระหายนะบ่าจังกลมกลมกระหายทางกลมหรือเย่หรือไงกลมสูนองให้หล่อเชียงให้ก็มีการเลือกตัดจัดแต่ซาจุนดอกกอดเต้ลูกเนี่ยในการชนะมรุ่งนะเรื่องไรสไนฮะจังตลอดมาวิ่งลูกเนี่ยในการชนะมรุ่งเรียสัยสลับจบนะเลขสำนักเลขปีหอปีร้อยหกบุญคอมมันเลขปีร้อยหกสิบบุญเต้ไฮปอสำนักคือปอกระห้องเนี่ยการชนะมรุ่งคือละออกไปไทรทลาอัดเมียนไอเทปันใต้อ่านเมียนตมวอกลายเถือก้าให้นั้นเรื่องไรสไนฮะเรียงต่างใจติดนะบองโอนนะบ่าจังส่งออกก้นให้จุนโปดอกโอนใจเนี่ยการชนะมรุ่งนะไอต่อมาบ้านก็มาชลุกนี่บองโอนนะบ่าหาเลยนี่ยืงประชอบจมวยนั่งลุกเนี่ยในการชนะมรุ่งยืงบรรโตจมวยนั่งลุกเนี่ยในการในชนะมาสังมาสังคือรีไซระบอกลูกเนี่ยในทั้งไงสายนี่คือมัดชุ่มเตียนหายมันหลายตรงทีบารีไซมัดชุ่มจำนายไอเล่สำนักสำหรับลูกเนี่ยได้การในชั้นนำมาสังคือเล่ผมเปิลส่งโต๊ะคือเล่ผมใบหอยชัดสปีเล่ผมใบหอยชัดสปีหอยปอสำนักคือปอขมายบาปอขมายนะอังกฤษก็หอยแบล็กอังเล็กหายแปลกนะบานจังโกนชายโปรสไลด์ในการในชั้นนำสั้นรีไซร์บอกออกลูกเนี่ยในไงใส่นี่คือรีไซมัดจุ้มเลขสำนักคือเลขประมใบร้อยจัดสปีปอสำนักคือปอขมายจังโกนชายแต่งออกในการชั้นนำสั้นนะบองโอนนะเลขสำนักคือเลขประมใบร้อยจัดปีปอสำนักคือปอขมายบองโอนบองเป็นบองน้องหรือมวยก็จังเพื่อไอ้ก็ตัวตัวบานเนื้อเอาไว้ได้หล่อนะจังลูกเนี่ยจังบานเรื่องหล่อจังบานเนื้อเอาไว้ได้ภาษาส้มลูกเนี่ยคอมมันเลยสำนางตั้งคือเลยผมใบย้อยจัดสปีบ่าแชร์ในวิดีโอลูกคุณมาหาชมมุ้ยด่าเลยผมใบย้อยจัดสปีด้วยคืนนี้
นู่ลูกเนี่ยหนึ่งมีเลียบนู่ลูกเนี่ยหนึ่งมีใจให้ลูกเนี่ยโอเคให้ทาบ่งปิ้งบ่งน้องกิจการงี้ไอ้คือล้อจุ่มร้านโดยปัตนาจังคอมมันเลขสำนักคือเลขผมไปร้อยจัดสปีนู่ลูกเนี่ยหนึ่งมีเลียบมีใจหายในไทยสายนี้ลูกเนี่ยในการในช่วงนำมาสั่งรีไซด์บอกลูกเนี่ยนี่ครองการประกอบบ่งปิ้งการงี้ไอ้นั่นคือรลุ่นทอมมาดาอมีนไอได้ชิการเรียนสเตตลุโดทอมมาดาเพื่อการทอมมาดาโรคซีทอมมาดาอมีนไอได้เชี่ยปัญหามุ่ยได้เชี่ยกองวอลเตการเพื่อดำเนินเตตีเชตีง่ายลงในไอเจียบานเตกรุปตีกับไลกรุปตีกรุปตีนั่นได้ลงในจังจังเตนะจังเตบ่าจังเตนะก็เตเนาะบ่าอัดไอเตสวัสดิเพียบนะบ่าประหยัดประหยัดไทม์เตียเตรุตแต่ละอเรื่องรายสกปรกเพียบวิ่งก็มีการภาษาได้อัดไอเทอัดชื่ออัดกรนไอเทนะบาทไงสายนี้ให้เรื่องรายสายฮะก็ทอมดาได้อัดมันไปเป๊ะให้ก็มันละวิ่งได้คือลำบองอาจจะตัวยกบานฉันบองโอนโกนใช้ในการในชั้นนำมาสั่งเลขสำนักผมไปอยู่จับปีเรียไซมัดชุ่มเอาไว้ไว้คือรอลุ้นทอมดามันมีไอได้ชี้ปัญหาของวอลหรือมือก็ตกตกโตมันดังสมัยลูกเนี่ยได้ฉันจุนเปิลเราลูกเนี่ยการชามาสั่งส่งไอเมียนสำนางล้อไอจุกเจ้ไอเฮงเฮงนะบ่งพูนะบ่าประตอมาเตี้ยขยมส่งประตอในจุกเจตาที่ใส่สมัยก่อนใจเพราะใส่ได้การในชามุมมีวันมาดองลูกเนี่ยได้การในชามุมมีเรียใส่แล้วบอกลูกเนี่ยในไงใส่นี่ขปูบ่งพูนะบ่าขปูตรอดได้มันเจาะเต็กคือปูน้ำหมูมีหายเลขสำนักบองโอนคือเลขพรำร้อยดับพรำมวยเลขพรำร้อยดับพรำมวยบองโอนนะบ่าปัวสำนักสำเนาบองโอนคนมวยได้การในชั้นน้ำหมูมีสมปราปัวใบตองบองโอนบ่าจังลูกเนี่ยได้การชั้นน้ำหมูมีนะรีไซด์บอกลูกเนี่ยในทั้งไอ้สายคือลางปูตรอดได้ปัวสำนักปัวใบตองเลขสำนักคือเลขพรำร้อยดับพรำมวยกงใจเด็กในชั้นนำมีจังบานที่ใส่ขั้วจังบานเลียบสำนักคอมมันเลขเพียงมวยดับพรำมวยเต้จีเลขสำนักให้ก็เสียในวิดีโอคู่มาจงมวยได้เลขเพียงมวยดับพรำมวยเต้ฉันกงใจโปรไซเด็กในชั้นนำมูมีนะลูกเนี่ยมีเลียบมีใจทมในไทยสายนั้นตามระยะกาบ่มเป็นกิจการเงียตามระยะกาเพื่อไว้ไว้การเงียไอ้กรุบยางเราบอกลูกเนี่ยในไทยสายนั้นคือเราแม้จะตัวบ้านในสกเรย์ซอกสกเรย์จุ่มร้านนั้นเฮงเฮงมีเลียบทมโจรมาเตียนให้เลียบทมนั่นคือมีตามระยะกาลุโดรอกซีกาประกอบกิจการเงียประจำไทยเราบอกลูกเนี่ยนั่นคือซ่อมประกอบให้จุกใจให้นั่งเพื่อไอ้ก็เราไม่ตะตัวตะเลียบเต้อะหืองซอยคือถือบอวิชีชงายตะหายคือมาวิ่งในตะเลียบมาวิ่งในตะเจ้มาวิ่งในตะสิกะได้ซอกสิกะได้จำร้านเฮ้ยๆในครองชีวิตประบอลุกเนี่ยการเพื่อดำน้ำตะตีจะตีชงายบองโอนโกนใช้ในการในชนะมุมมีก็มีสวัสดิ์เพียบได้ลูกในอ่านเชื่อตะบานกรุบตีกรุบตีกรุบตีกันไหลต่างนะบาอัมเมียนฮามอัมเมียนคอร์ดไอเต้ลูกในเชื่อบานเฮ้ยปัญหาสุขภาพหล่อชั้นนำมีอัดไอเตจกใจนะบ่าสุขภาพเรื่องมอมนะด้วยโกสติลฉันกำลังเป็นบึบให้บันทึกยังปีเรื่องไรส์ไนฮาวิ่งกับหลอกกับมอมก็มีเพียบไอ้มาหายมีเพียบแก่ท่าริเรียสลันเนียสบายจัดบองโอนนะบ่าให้บันทึกปีเรื่องประเดี๋ยวปปุ่นวิ่งโอ้ยเนี่ยการชั้นนำมีปัจจิมีสุขแห่งมงคลนะบ่ากูเอาจะนายบ่าจะนายคลังนะเนี่ยการชั้นนำมีสลันคะแนนนะบ่าไปแอมละแอมจมูกคะแนนนะจุกใจจมูกคะแนนนะบ่ากูสไนซังซาไอ้ก็สลันคะแนนไอ้จุกใจจมูกคะแนนไอ้กรุบยางได้จังจุนเปอร์นะคนชายนะได้การชนะมุมมีส่งไอ้เมียนเลียบเมียนใจส่งไอ้จุกใจส่งไอ้เฮงเฮงซ้อมประกอบด้วยเอาไว้ได้ออกลูกเนี่ยปองปรัชนาคนชายนะบ่าคอมพลีทคอมมันเลยสำนักบ่าเลยแผลเหมยดับผมมวยบ่าเซียวิดีโอมวยก็เลขแผลมอยดับผมมวยได้นะคนชายนะในการชนะมุมมีประตอประตอมาตีคนชายในการชนะมุมแม่นะบองโอนนะผมยกจะตกหนักเรื่องรีไซคอมมันเลขสำนักมวยสันเตอร์เนี่ยการชนะมุมแม่คือรีไซบอกลูกเนี่ยในทางไอไซนี่คือปีร้อยดับผมมวยบองโอนนะบ่าเรื่องปีร้อยดับผมมวยไฮไซนี่เลขผมมวยคือเลขฮองโซยังจังเลขสำนักเพี้ยเฉินคือลูกคู่
เอาลิปมวยเฉินนะบางไอ้ไอ้นี่จังบ่แม่เรียใส่สลบสลบอดสลบนั่นนะบ่งโฟนนะบ่าจังกลมตุ่มตักสลบนะบ่สั่นเฉียคลุนไอ้การชั่งน้ำบ่แม่เฮ้ยเรียใส่ยืนสลบเฮ้ยยืนบัตรจดออกมาเนี่ยยืนคอมเมนต์เล็กปีอ๋อยดอกบ่มวยโจ้ตึ้งเพื่อเอาจุกจิตตาเรียใส่บ่ยืนคือลายวิ่งหายนะบ่าจังยืนได้กับปงแต่สลดนั่งยืนคอมมันเล็กปีไรดอกผมมวยเต้ยยืนหนึ่งจับดามหล่อยืนหนึ่งจับดามจุกใจหลังวิ่งหายปอสำนางสมัยเนี่ยการชั่งน้ำหม่อแม่คือปอเลื้องใจบองโผล่หน้าบ่าเลื้องใจแล้วสะเอื้องเลื้องจอดั้งเสด็จไอ้ใจบองโผล่หน้าบานจังชมส่งจุ่มเย็บชุนดาวบองโผล่คนใจในการในชั่งน้ำหม่อแม่รีไซด์ดาวบ่าอ่อนลงเนี่ยสลดจอมันติดหายบ่าเลขสำนักคือเลขปีร้อยดับผมมุ้ยปอสำนักคือปอเลืองใจในไงใส่นิการเงียทอมดานะบ่าปันตายลุดโดไอ้มือประหยัดประหยายพองนะประหยัดขาดบองลุกเนี่ยการชั่งน้ำหม่อแม่นะประหยัดขาดบองบ่ากลุ่มตาเลี้ยงพลิกกาหัวซีบองโพนะบ่าให้การทั่วลำน้ำอัดหามเทเจิงเตยนะเมียนสวัสดิ์เพียบตั้งเตยแตงเมาการสกปรกมันใส่ไอเด้ปันใต้ก็มันใส่หล่อมันได้สกปรกเรื่องเมียนปัญหาสับเปิดสับเปิลอัลโอเต้ประหยัดสกปรกมวยเตียนเรื่องรายสไนฮาร์ดไอเด้สลันเคลียปะเอ็มละหายละหกละเอิญปะเอ็มละหายละอกละเอิญมาบางยืดยืดตัวจังจบหมดนะบางผมกลุ่มหาจุ่มยืดยืดตัวจังจบหมดนะบ่าจังตะตอมาตีสเนี่ยการชนะมองแม่เรียใส่สลบจบนะไงสายหนึ่งให้จังเลี้ยงสนางปีอ้อยดอกผมมวยนักดักเลี้ยงสนางมวยเต้ให้เสียมวยเต้น้องบาดไงสายจะแต่เอาไปหยาบได้ขาดบังทมมากคนใจนะเนี่ยการชนะมองแม่ให้ก่อสกปรกเพียบหล่อการทั่วดอกไม้ไอ้ก็การทั่วดอกไม้ไอ้หล่อหลุดตั้งแต่สกปรกเพียบมาลองเทียบเอาใส่หล่อมาในคนใจน้องบาดเรียงตังเรียงไตไอ้ติดเต้บาดสไนฮาร์ลอกละเอิญไปมาไฮน์นะจังจูนโปชนามมแม่นะกนจ่ายการชนามมแม่สลันเคลียเอาเฉินให้เขาพยายามพยายามติดให้กลุ่มอ้อยขาดบังนะบ่าเลยไปจอบชนามมแม่โจลล้อชนามเวิลนะบ่าชนามเวิลเรียใส่มาเต้ไงใส่หนึ่งบ่าชนามเวิลเรียใส่กนจ่ายไงใส่นี่คือมันจุ่มตายนะบ่ามันจุ่มมันสลันเวิลอดดังทายังไม่ติดพลิกบัดให้มันดังทาลายรูมวยกับจอดเตะปันท้ายไงนี่คือมัดจุ่มปอสำนางบ่าเลขสำนางสั้นจะล้อมปอสำนางบองโอนนะบ่าเลขสำนางคือเลขใบร้อยเก้าสับปรำปลใบร้อยเก้าสับปรำปลบ่าปอสำนางสำเนาบองโอนได้การในชั้นนำว่าคือปอตักพระเอาไว้ได้สำคัญทีนุ๊กชั่งน้ำเวิร์กคือการทั่วดำน้ำเตยตีจะตีใช้อัพไอเต้คือสำประกอบโดยบ่มน้องปองปัตนาลูกเนี่ยทั่วยุบทั่วไงทั่วไอก็ได้คืออัพไอเต้คือจุกใจปัญหาสกปรกก็ละอ๋อบ่าอัพไอเต้ปัญไตเรื่องรายสไนฮาเนี่ยการชั่งน้ำเวิร์กเตยแต่ไปหยาบเปลี่ยนสุดใดติดตั้งกลมอ้อยประกายคณีชูคณีนะบ่าเนี่ยได้เชียบบ่รอเนี่ยได้เชียบสตรายแต่การชั่งน้ำเวิร์กนั่นคือส่งเอาเมียนกาประหยัดประหยายก็เอาชูประกายขณีก็เอาตัวแตงขณีไอจราบเป็นนะบ่าชุนเปอร์ไอจุกใจนะคนชายเด็กการในชั้นนำโวบ่าเฮงเฮงนะบ่าฉันคนชายเด็กการชั้นนำโวดะเลสมังคอมมันมวยเต้ใบใหญ่กลางปลหายก็ปอสมังปอตะประนะเดซัยหนึ่งจุกใจหายรอหายนะบ่าประตูมาติดเข็มส่งตัวเทียจุนดอคนชายเด็กการชั้นนำโรกาบ่าชนามรกาเรียใส่กระปูนัสไอหนึ่งบ่ากระปูเลขสำนักคือเลขปรำใบร้อยแปดสับปรำใบผมใบใบดาวนั้นชนามรกาปอสำนักบ่าปอสำนักลูกเนี่ยได้การชนามรกาคือปอบกาหมองดอกนะบ่าเรียงสระสายติดหายเนี่ยการชนามรกาบ่าคือปอบกาหมองดอกฉันคนชายโปรสไลได้การในชนามรกาเรียใส่ดอกบัวออกลูกเนี่ยลายผู้ตรอกใบเลขสำนักคือเลขปมใบร้อยไปสับปมใบปอสำนักคือปอบการมองดอก
ในไทยไอ้นี่เนี่ยการชนะราคาเมียนเลียบทองโจลบองโผล่เมียนเลียบทองโจลให้เมียนเจย์เมียนโจกนะบ่าเพื่อในการเงียก็ส่งประกอบครบอย่างได้บ่าอันเมียนไอ้เด้คือท่าเมียนเลียบเมียนเจย์ให้ก็ส่งประกอบได้สำหรับลูกเนี่ยในการในชนะราคาเฮงเฮงจุกใจนะบ่าลูกโดก็ดันเพื่อไอ้ก็บานจุกใจได้เนี่ยการชนะราคาให้บรรยายปีการทัวร์ดำเนินตีจิตตีใช้ราคากันแต่หล่อตีนั้นนะบ่าอัตเมียนไอ้ที่คือถัดจุกใจให้รุนรุนให้ละอกรุบยางแต่อ๋อลูกเนี่ยในการชนะประกาบางให้สกปรีบละอภาษาอัดชื่ออัดกรุณไอ้ที่ปันใต้เรียงเฮลฮอตอ๋อกำลังบ่มติดคนใช้การชนะประกาเฮลฮอตอ๋อกำลังบ่มติดให้บรรยายอันปีเรื่องไรสไนฮาร์วิกิปไอมาไฮน์สลังคณีนะเรียเตะสลังคณีโยนจัดเครียตวินเตอร์มาเปรียบบางโดยเฉพาะในประพันธ์ตึมกาให้ทำไมทำเอาจังบ่าองคนนักเนี่ยการชนะหลักตาจุนเปล่านักคนชายนักไอ้บางจุกเจย์บางบ่อครุบยางบ่าเพียงทรงประชอบลูกเนี่ยในการชนะหลักตาถึงปั้นนั้นโจมาลูกเนี่ยในการในชนะจอเป็นมาดองชนะจอเลขสมานคือเลขปรามร้อยหกสิบมวยบ่าชนะจอนะบ่าเรศัยบ่ลูกเนี่ยมาจุ่มบ่าเลขรีไซมัดจุ้มเลขสำนางแผลมวยหกมวยปอสำนางปอซอบ่าจังลูกเนี่ยในการชนะจ้อไทยสายนี่รีไซมัดจุ้มบองโปนะรีไซมัดจุ้มเลขสำนางคือเลขแผลมวยหกสมมวยปอสำนางคือปอซอจังคนใจในการในชนะจ้อคุมหาจุ้มส่งเอาคอมเมนต์เลขปรามร้อยหกสมมวยบ่าให้ก็แชร์ในวิดีโอลูกคุณหาชมมุ้ยได้เลยเพียงมวยหกสมมุ้ยนะบาดปอสำนักคือปอโซในไทยสายนี้ลูกเนี่ยในการชั่งจ้อการเงินเราซีคือทอมาร์ดอเมียนไอได้เจอการเรียงสเตียสแบบโกงใจเต้เราไอก็เราเต้ทัวไอก็ทัวเต้คือละอ้อทอมาร์ดจุกใจทอมาร์ดให้บันทึกยี่อมปีการทัวดำเนินเต้ตีจิตตีช่างไงเว้นลูกเนี่ยในการในชั่งจ้อนี้คือตัวบ้านในสวัสดิภาพแต่งเตยแต่งม้าวนะอดเบียนไอ้ได้เชียปัญหาแรงสเตียเต้คือปกไปทลายทนาคือลูนบ่าสกปรีบละอภาษานะบ่าสกปรีบละอภาษาละอจุกใจอดเบียนไอ้ได้เชียการแรงสเตียเต้หายบ้านในเยมปีเรื่องไรสไนฮาวิ้งคือการทัศน์อัดลมูดไปมาหายสลังคืนนะบ่าชั่งชั่งจ้อนะบ่าจุกใจอะไรเตะจังชั่งส่งไอโกนใช้ในการในชั่งจ้อได้เมียนเลสำนักคือเลสแผลมวยหกมวยปอสำนักปอซอดีใส่มาชมนี่คือประกอบโดยจุกใจให้นังกิจการไว้คือโดยบ่มน้องปองพัฒนาส่งจุนโปรประทานเตียบบ่าประตอมาเตียชั่งจงกลายคือชั่งกอลชั่งกอลดีใส่บ่อลูกเนี่ยคือมาชมในไทยสายนี้จำไหนเลสสำนักสำหรับบ่มโกนใช้ในการในชั่งกอลคือเลสปีร้อยสายปรำบ่าเลขปีร้อยสายปรำชั่งกอลบ่าปอสำนักลูกเนี่ยการชั่งกอลปอกหิวบ่าลูกเนี่ยการชั่งกอลในไทยสายนี้ลูกเนี่ยมีนเดซัยมัดจุ๋มให้ก็เลขสำนักลูกเนี่ยคือเลขบุญปีร้อยสายปรำปอสำนักปอกหิวนะเลขสำนักปีสายปรำปอสำนักปอกหิวเอาไว้ครุบยางได้ลูกเนี่ยการในชั่งกอลนี้คือตัวตัวบางในสิ่งใดสกสิ่งใดจำรานเฮงเฮงเมียนเลียบเมียนใจนะลูกโดไอสกสบายสกจำรานการทัวร์ดำน้ำเตยตีจิตตีช่างก็จุกใจก็ละอ้ออันเมียนไอได้เชียปัญหาแรงสเตียเต้จำไหนไอกระการเงียบเซ็งเซ็งเตี้ยโดยเชียกาจะเชียเวียนเงียบกระไอก็ละอ้อเนาะบางการทัวร์ดำน้ำก็ปรับไปจำไหนไอที่ให้ท่าสกปรีบเนี่ยการชั่งก้อนอัดไอเทหล่อบาอัดเมียนชื่อกรุ๊ปไอเทสไอนี้ปันตาเรียงรายสไนฮ่ามันใส่เชียร์ลุนประมาณเทียงประกันตัวแตงเขียนติดนะบาเฮียงประกันตัวแตงเขียนนะบานจังก็เมียนกาอัดหมดติดเต้จุ่มพัวปัญหาสไนฮ่าสำเนาลุกเนี่ยในการในชั่งก้อนคูมหาจุ่มซุ่มกรุ๊ปจุนเปอร์จุนเจย์ดอกคนใจโปรสไรในการในชั่งเตียงแชมป์กอลนั่งบ่าส่งไอ้เลียบส่งไอ้เจย์ส่งไอ้บานสำเร็จโดยกระไรผมน้องปองพัฒนาได้เอาลูกเนี่ยปองนะบ่าปองไอ้ส่งไอ้บานน้องเต้พัฒนาไอ้ส่งไอ้บานสำเร็จโดยอย่างไว้ได้ลูกเนี่ย
ปองตั้งบ่าจุกใจไว้ไว้ก็ล้ออไว้ไว้ก็หลุนไอช่างตั้งนะบองโอนนะบ่าเมียนไอเต้ขุมหาจุกเมียนตะชุนปอชุนใจดอกโกนชายเต้บ่าโกนลิ้นบ่าเงลโกนใครมาเศร้าโกนคลากำนัดขนมหนมบอนโกนจ่าหรือยาเมียโกนไม่ลิ้นโกนโบราอึดไอช่างตั้งบ่าโกนซ้ำสุพรโกนคลากำนัดไอจุนเพอไอโกนเมียนเลียบเมียนใจนะไอโกนปัทนาในกิจการไอส่งไอบานสมัยโดยบ่มน้องปองปัทนาชุบใจโกนใจนะบ่าลูกครูอัดเมียนปีไอดำใบทานี่เย่คลายหน่อยอ๋อเต้ปันไตเมียนแต่แกหายถาจุนเปอร์ไอ้คนใช้กันแต่ชกใจคนใช้กันแต่ลุ้นคนใช้กันแต่เมียนพอบเมียนสำนางไอ้ช่างเตยนะบ่าชนำเตียงอ้อหนึ่งเหมือนทาแต่ชนำโกลเทบ่าชนำเตียงดอกปีหนึ่งบ่าจุดเฉลยข่าวทอรูมาสั่งหมูมีหมูแม่เวอร์กาจองโกลนั่นคือส่งไอ้ดอกไม้บ่าอ้อลูกเนี่ยลุ้นนะบอกโอนนะบ่า